낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로 한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 변기법 명작 감상 코너로 이어집니다. 오늘도 디오게네스 얘기입니다. 하루는 디오게네스가 구걸하자 한 사나이가 한 가지 조건을 내세웁니다. 그대가 나를 설득한다면 주지. 그러자 디오게네스가 이렇게 말합니다. 만일 나에게 그대를 설득한 재간이 있다면 그대가 목을 누리도록 설득할 것이다. 네네. 자, 우리의 항상 연구 대상이 되고 있는 디오게네스의 얘기입니다. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 아, 대청소. 대청소날. 대체육. 대회, 대체육대회, 예. 대추격전, 대추나무 가지, 참나무 가지, 나뭇가지, 대추나무 방망이, 박달나무 방망이, 대추나무 씨앗 보내기, 대청소, 대청소날, 대뛰고 체육 뛰고 대, 대추격전, 대추나무 뛰고 가지, 참나무 뛰고 가지, 나뭇가지는 사실도 있어요. 대추나무 뛰고 방망이, 박달나무 뛰고 방망이, 대추나무 시집 보내기. 네. 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 글 교정 코너입니다. 자, 세실리아님의 믿음의 얼굴. 믿음의 얼굴이요? 믿음의 얼굴? 믿음, 믿음 아니고? 믿음의 얼굴? 자신이 가진 것, 이웃과 함께 나누는 사람들. 믿음의 얼굴? 어렵고 힘든 자리마다 상대 입장에서 생각한다. 근심 잊어버리고 주님이라고 신을 향한 마음, 하늘 향한 마음, 그래 하늘 향한 마음. 시간과 공간에 얽매이지 않는 자유가 있다. 기가 꺾인 기가 꺾인 마음. 어루만지는 지극한 사랑, 주유소 같은 사람들이 있어 삶을 재생할 수 있는 시간, 작은 것은 큰 것의 시작, 되돌아본다. 아픈 사람들의 마음에 소리 없는 눈빛 띄고 따라 소로시 인걸불 피오른다. 믿음은 다시 구하고 얻는 것. 빛이 창문마다 꽃처럼 피어난다. 견디어온 감사의 시간, 마음 담아 기도한다. 신앙인, 교회 다니나요? 네. 교회 다닌가 봐요. 세실리아면은 천주교 다니나? 천주교? 믿음의 얼굴, 믿음의 얼굴, 믿음, 믿음. 믿음의 얼굴? 믿음의 얼굴? 믿음. 믿음의 힘이야, 그러니까? 믿음의 힘? 믿음의 힘. 자신이 가진 것, 이웃과 함께 나누는 사람들.
어렵고 힘든 자리마다 상대 입장에서 생각한다. 상대방 입장에서 근심 잊어버리고 하늘 향한 마음, 시간과 공간에 얽매이지 않는 자유가 있다. 기가 꺾인 마음, 어루만지는 지극한 사랑, 주유소 같은 사람들이 있어 삶을 재생할 수 있다. 작은 것은 큰 것의 시작. 되돌아본다. 아픈 마음에 소리 없는 눈빛 따라 서로 싱글불 피어오른다. 믿음은 다시 구하고 얻는 것. 빛이 창문마다 꽃처럼 피어난다. 견디어온 감사의 시간. 마음 담아 기도한다. 됐죠? 꿈이요? 실현해요. 잘 먹고 흐뭇하게 하루가 잠드는 밤. 어릴 적 소꿉놀이 환하게 비추이고 잠꼬대 뒤숭숭하니 설쳐대는 새벽녘. 오, 리듬 좋아요. 반달에 걸쳐진 채 아직도 미련 남아 곁에서 꿈틀거려 외로움 덧칠하고 아쉬운 이별 한마디 기다리다 잠든다. 그렇게 숨겨둔 채 외면한 사랑은 저 억척에 손발 들고 포기한 달콤살콤 깜깜한 꿈결 속에서 은근슬쩍 찾는다. 내미면 닿을 듯해 초침은 말을 하고 동력의 붉은 햇불 장탄자 펼쳐놓듯 기다림 독촉하면서 얼굴빛이 환하다. 오, 리듬 점수 감점 없습니다. 네, 리듬 점수 만점. 네, 자, 시적 영상화 점수 볼까요? 잘 먹고 무다하게 하루가 잠드는 밤, 서술. 어릴 적 소꿉놀이 환하게 비친다 그랬으니까 통과. 잠꼬대 뒤숭숭하니 설쳐대는 새벽녘. 잠꼬대. 서술. 반달에 걸쳐진 채 아직도 미련 남아. 통과. 곁에서 꿈틀거리 외로움 덧칠하고. 통과. 아쉬운 이별 한마디 기다리다 잠든다. 서술. 그렇게 숨겨둔 채 외면한 사랑은 저. 통과. 억척에 손발 들고 포기한 달콤살콤. 통과. 깜깜한 꿈결 속에서 은근슬쩍 찾는다. 꿈결 속에서 찾느냐. 통과. 내밀면 닿을 듯해 초침은 말을 하고. 통과. 동력의 붉은 햇불 양찬다 펼쳐놓 통과. 기다림 독촉하면서 얼굴빛 좋아나 통과. 예. 자, 시적 영상 점수 나왔죠? 네, 참고하시기 바래요. 자, 이태웅 시인의 그대의 흰 손의 겨울. 그대는 백설처럼 희다. 눈송이로 날아가 내 마음에 닿으려는 그대의 흰 손의 겨울을 만나면 나는 한 송이 백설 같은 겨울이 된다. 그대는 백옥처럼 차다. 별빛으로 떨어져 발짝마다 고이는 그대의 흰 손의 겨울을 안으면 너는 아픈 이름의 백옥 같은 사랑이 된다.
그래요. 자, 이 시에서의 시작하자. 화자는 그대 인생의 겨울. 그대 흰선의 겨울을 그대라 칭하고 있다. 백설처럼 흰 그대. 눈송이로 날아와 저 화자의 마음에 닿으려 한다. 그대 흰손의 겨울을 만나면 저 화자는 한 송이 백설 같은 겨울이 되고 만다. 그런데 그대는 백옥처럼 차다. 처럼 차다. 별빛으로 떨어져 발자국마다 고이는 그대를 안으면 아픈 이름에 계곡 같은 사랑이 된다. 사랑하고픈데 영원히 하나 되고 픈데 차가워서 아픈 사랑이어서 아름답지만 하나 되지 못하고 이 땅의 사랑, 아름답지만 하나 되지 못하고 슬퍼하는 사랑을 대변하고 이 시에서 시초 과자는 흰손의 겨울을 그대라 칭하고 있다. 백설처럼 흰 그대, 눈송이로 날아와 시초 과자의 마음에 닿으려 한다. 그대의 흰손의 겨울을 만나면 시초 과자는 한 송이 백설 같은 겨울이 되고 만다. 그런데 그대는 백옥처럼 차다. 별빛으로 떨어져 발짝마다 고이는 그대. 그대를 안으면 아픈 이름에 백옥 같은 사랑이 된다. 사랑하고픈다.
영혼이 하나 되고픈데 차가워서 아픈 사랑이어서 아름답지만 하나 되지 못하고 있다. 이 땅의 사랑. 아름답지만 하나 되지 못하고 못하고 슬퍼하는 사랑. 그 사랑, 그 연인, 네. 그 애인들의 아픔을 대변하고 있는 듯하다. 무등산 아래 앞산이 정상기. 무심코 흰 구름이 앞산으로 내려온 게 한 계절이 가고 있다. 높은 산보다는 낮은 야산이 더 늙어서 자비로운 어머니 산이어서다. 촉촉한 가을비 그리고 시원섭섭한 바람이 지나고 나면 가슴은 푸르지만 온갖 가을 소리에 물감을 덧칠한 정렬의 옷을 입었다. 색깔을 준 것은 자연이지만 능선이 겹겹한 병풍대 우리 집을 두르는 것은 가을이 잘 익어 붉게 멍든 예술이다. 은으로 된 쟁반에 황금으로 된 사과를 담아준 격이다. 지금 앞산은 형형색색 불타는 시어너들이 얼마나 머물고 있는지 사풍이 오기 전에 서쪽 저녁 노을도 다산의 하피다. 노을빛 치마. 다산이 강진 유배생활 할 때 부인이 보내준 붉은 치마를 잘라 만든 서처. 네. 예서의 시적 화자. 부동산 아래 앞산 앞산을 아래 앞산에 대해 앞산, 부동산의 앞산을 그려놓고 있다. 무심코 앞산에 흰 구름이 내려오더니 흰 계절이 가고 있다. 그러니 앞산에 내려오는 한 계절이 지나고 한 계절이 지났다. 무심코 앞산에 흰 구름이 내려오니 한 계절이 지났다. 높은 산보다는 낮은 산이 더
아이들아. 더 나이든 낮은 사람 사람보다는 더 나이든 낮은 앞산이 자비로 어머니 촉촉한 갈비 내리면 내린 뒤 가을 소리는 청년의 옷을 입는다. 때 병풍된 능선이 붉게 멍든 예술이 된다. 그때 병풍된 능선이 붉게 멍든 예술이 된다. 가을이 능선이 붉게 멍든 가을이 잘 익어 붉게 멍든 그때 병풍된 능선은 가을이 잘 익어 붉게 멍든 예술이 된다. 황양색색 불타는 시의 언어들이 된다. 시의 언어들 다산의 하피가 된다. 다산의 하피가 된다. 붉은 치마 붉은 서처 다산의 붉은 서첩이 된다. 시의 빛이 이쪽 항상 이미지 낯설게 하기 등이 아주 적절히 배치되어 있어 시의 감칠맛을 줄맛을 더해 주고 위쪽 같이
정치의 그릇에 담긴 감성을 맛보는 독자들이 참 행복하다. 이런 미적 가치의 그릇. 이런 미적 가치 그릇에 담긴 감성을 맛보는 독자들은 참 행복하다. 맛보는 독자들은 참 행복하다. 우리 독자들은 참 행복하다. 이 시에 시적하자는 무등산의 앞산을 그려놓고 있다. 실감나. 무심코 앞산에 흰구름이 내려오니 한 계절이 지났다. 높은 산보다는 더 나이든 낮은 앞산이 자비로운 어머니 같다. 촉촉한 가을비 내린 뒤 가을 소리는 정열의 옷을 입는다. 그때 병풍된 능선은 가을이 잘 익어 붉게 멍든 예술이 된다. 행영색색 불타는 시어느들 다산의 붉은 소첩이 된다. 시의 배치, 시적 형상화, 이미지 구현, 낯설게 하기 등이 아주 적절히 배치되어 있어 시의 감칠맛을 더해주고 있다. 이런 미적 가치 그릇에 담긴 감성을 맛보는 독자, 우리 독자들은 참 행복하다. 뭐야? 하나, 둘, 둘인데? 한낮에 우는 닭? 한낮에 우는 닭? 포도나무 그늘 한편에서 사발 먹거리에 쇠밥을 먹던 놈들이 메워지고 트럭들이 부산이 움직이는 읍내는 진화 중이다. 노을의 집에서 서울 사이가 내려온다. 암탉의 마지막 울음소리를 기억하는 걸까? 수탉이 한낮에 온 마을을 뒤흔든다. 몇 채의 한옥들이 드문드문 서 있는 곳까지. 널찍한 신장로가 가로지나 뚫리는 때를 맞춰 아무 소식 없던 아들도 무난 인사를 한다. 칼바람이 유령의 울음소리 같고 메마른 기침소리만 간혹 들려오던 음산한 집이 요즘 북적북적 북새통이다. 품을 떠나 도해지에 오래 길들여져서 한여름 떼기 논 정겨운 소리를 다 잊은 자식들은 돈다발을 저승에 치고 가는 줄 안다. 노인이 참지 못해 버럭 같은 고함을 지르자 딸과 며느리가 겨루기 한 판을 끝낸 쪽마루 위로 허연 낮달이 뜬다. 그 옛날 자식들을 키울 때 새벽을 아리던 닭이 금이 간 벽돌담 및 텃밭을 파헤치는 노인의 가슴을 갈기갈이 찢어 놓는다. 한낮에 우는다. 그렇군요. 한낮에 우는다이라고. 이 시에서의 직접 과자는 진화 중인 읍내 한 가정을 들여다 보고 있다.
번들이 메워지고 트럭들이 부산이 움직이는 동네 거기 한 노인의 집에 서울 사이가 내려왔다. 네. 매체의 한옥들이 널찍한 신장로가 뚫리는 거기 그동안 아무 소식 없던 아들도 내려왔죠. 평소 칼바람 소리 메마른 기침 소리만 들리던 음산한 집이 요즘 북새통이다. 돈다발을 저승길에 노인이 치고 갈까봐 모여든 자식들 새벽 타기 금간 벽돌담 및 텃밭을 파헤친 노인의 가슴을 갈기 지저 놓고 그래서 노인은 참다 못해 벼락같은 고함을 내치른다. 그때 똥마루 위로 하얀 낯다리 뜨고 있다. 풍자 속에서 빛을 발하는 지적 우상화가 슬프도록 아름답다. 씁쓸한
입맛. 그런다. 시의 맛이 어우러져. 시 예술품에 안기고 시라는 예술의 품에 안기고 있다. 이 시에서의 시적화자. 이 시에서의 시적화자는 진화 중인 읍내의 한 가정을 들여다보고 있다. 논들이 메워지는 논들이 메워지느라 지석들이 부산이 움직이는 읍내. 널찍한 신정로가 뚫리는 거기 한 노인의 집에 서울 사이가 내려왔다. 그동안 아무 소식 없는 소식 없던 아들도 내려왔다. 아들과 며느리 사이와 서울 사이와 딸이 내려왔다. 그동안 아무 소식 없던 아들과 며느리들이 내려왔다. 평소 칼바람 소리, 메마른 기침 소리만 들리던 음산한 집에 요즘 북새통이다. 돈다발을 저승길에 의인 쉬고 갈까봐 모이던 자식들이 새벽 닭이 금간 벽돌담 밑 텃밭을 파헤치는 노인의 가슴을 갈기갈이 찢고 염색들은 파이트너의 가슴을 갈기갈이 찢어주고 있다. 아이들이 금간 벽돌담 밑 텃밭을 파헤치는 노인의 가슴을 갈기갈기 찢어놓고 있다. 그래서 노인은 참담하게 벼락 같은 괌을 내지른다. 그때 쪽마루 위로 허연 낮달이 뜨고 있다. 풍자 속에서 빛을 발하는 시적 형상화가 슬프도록 아름답다. 씁쓸한 뒷맛과 아름다운 시의 맛이 어우러져 시라는 예술의 품에 어우러져 시라는 예술 품에 고즈넉이 안기고 있다. 안기고 있다. 꼭 밟는 일을 걱정하다. 꼭 밟는 일을 걱정하다. 꼭 밟는 일을 걱정하다. 나는 걸음을 재촉했다. 비는 개어있고 공기는 상쾌했다. 꽃들은 안녕하시겠지. 공원에는 벚나무가 많았다. 나무는 삽시간에 피어난 꽃들로 구름처럼 부풀어 있었다. 어디서 날아왔는지 벌들도 잉잉거렸다. 봄 기운 창만한 그 아래를 나는 다시금 서성거려 보고 싶었다. 공원길에 벌써 꽃잎이 깔렸다. 어찌 하필 바람은 그 사이를 불고 갔을까. 이틀이나 연속 비 오고 바람 불더니만 그 흔적이 눈앞에 역력하다. 꽃잎은 낱낱이 혹은 겹겹이 혹은 수북이 쌓여서 카펫을 깔아놓은 듯 화사했다. 이른 아침이었는지 사람들은 뜸하고 꽃들은 아직 반나마 나무에 있었지만 그마저도 하루르 나붓기는 중이었다. 나는 순간 기웃동결했다. 아직 이른 낙화가 황망하기도 했지만 그보다 발 디딜 틈을 찾지 못해서였다. 나는 들어올린 한 발을 어디에 둬야 할지 몰랐다. 아무리 와도 마땅한 곳이 없었다.
여기도 꽃잎, 저기도 꽃잎, 꽃잎 천지였다. 희고 둥근 꽃잎들이 여리고 부드러운 잎들이 도록도록 분명했다. 왠줄이 내 하얀 운동화는 시커먼 군홧발처럼 우악스러워 보였다. 뭔가를 제기기 직전의 섬뜩한 형상. 나는 질에 놀라 비틀거리지 않을 수 없었다. 꽃들도 움찔 몸을 떨었다. 다행히 서너 발 떨어진 곳에 벤치가 있었다. 겨우 발을 뗀 나는 거기에라도 골타앉으려고 했다. 하지만 그곳에 또 작고 여린 꽃잎들이 점점이 떨어져 있었다. 이번에는 내 엉덩이가 문제였다. 내 엉덩이로 말하면 그야말로 나와는 한몸이어서 평소에는 아무 의식도 없이 지내고 있었지만 그 순간만큼 어디에 둬야 할지를 모르겠는 애먼 것이 되고 말았다. 내 엉덩이 역시도 엉거주춤 자리를 잃었다. 어느새 사람들이 더우고 발걸음도 잦아졌다. 누구나 누구도 꽃 밟는 일을 걱정하는 사람은 없는 것 같았다. 성큼성큼 내딛는 소리가 가볍고 경쾌했다. 안절부절 못하는 것은 나뿐인 듯했다. 더러 데리고 온 강아지들이 킁킁 꽃냄새를 맡거나 영역 표시를 했다. 새들은 더욱 야단스레 나뭇가지를 오가고 하늘은 점점 밝아지고 있었다. 바람은 쌉쌉상하고 하롱하롱 꽃잎은 날고 나는 벤치를 옆에 두고도 앉지를 못하였다. 아직 물기가 남아있기는 했지만 차마 깔고 앉을 수가 없었다. 불과 이틀 전만 해도 이런 일은 생각지도 않았다. 공원길은 터져 나온 꽃송이로 하늘을 덮었고 나는 거의 홀려 있었다. 내 얼굴은 웃는 듯 우는 듯 사뭇 달떠 있었고 마음은 해버려져 있었다. 공원에는 사람들이 많았다. 그들 역시 꽃 구경을 나왔을 것이다. 꽃이 피는 것과 인간의 흥치 혹은 유흥 사이에 무엇이 있는지는 몰라도 어떤 격정의 순간임을 확실히 보였다. 나는 그 수상한 열기에 휩싸여 열심히 셔터를 눌렀다. 멀리도 찍고 가까이도 찍고 화면을 온통 꽃으로 채워보기도 하고 하늘을 여백 삼아 몇 가지만 담아보기도 했다. 꽃가지에 앉은 까치 한 마리와 눈이 마주치기도 했다. 새는 이 가지에서 저 가지로 땅에서 하늘로 부산스레 왕래하는 중이었다. 오 꽃이여 새여 부풀어 온 나무 둥지 밑에서 나는 실없이 해실거렸다. 나는 벤치 옆에 우두커니 있었다. 세상에 꽃 밟는 일을 다 걱정하고 있다니 누가 봐도 우스운 일이었다. 하지만 알고 보면 나만 그런 것도 아니었다. 일찍이 소울이라는 시인도 그런 걱정을 했더란다. 가시는 걸음걸음 놓인 꽃을 사뿐히 지려받고 가시라고 했지만 사뿐히 지려받기가 어디 그리 쉬운 일인가. 그 말은 외려 밟지 말라는 청원이었고 가지 말라는 애원이었다. 이미 진정 질날리 꽃을 사랑하신다면 어찌 사뿐히 밟을 수 있겠습니까? 꽃잎이여 꽃잎처럼 서러우니여 오 가지 마시라. 나는 내 발을 내려다보았다. 발가락을 움직거려도 보았다. 발가락은 잔뜩 긴장하고 있었다. 엉덩이도 쑥 밀어올려 보았다. 최대한 무게를 줄여야 해. 나는 힘껏 날아볼 참이었다. 꽃길만 걸으세요. 오 노 꽃길 같은 건 사양하겠어요. 그건 정말이지 위험천만원이죠. 그 비명을 듣느라 차라리 나는 법을 배우겠어요. 나비처럼 벌처럼 헐벌 날아서 사뿐히 그대로 가겠어요. 꽃나무 가지마다 간대족족 앉았다가 향 묻은 날개로 그대에게 가겠어요. 살랑이는 바람 일고 어깨 위로 가만히 꽃잎이 내렸다. 참새떼가 한 물이 푸르렁 날아갔다. 야, 그렇군요. 이 수필에서 소설자는 꽃 밟는 낙화 속에서 꽃 밟는 걸음 망설 낙화 속에서
꽃 밟는 걸음을 주저하고 있다. 꽃 밟는 걸음걸이, 걸음걸이, 걸음걸이를 걱정하고 있다. 걱정하고 있다. 꽃잎이 낱낱이 겹겹이 수북 수북 쌓여 있는 꽃길, 꽃잎이 떨어져 거기서 발 디딜 틈을 찾지 못하고 있는 서술자 약간 피고 둥글고 여리고 부드러운 꽃잎 꽃잎을 우악스러운 운동화 악스러운 군합발 같은 운동화 또 어찌 밟을 수 있단 말인가 알 수 있단 말인가 지레 놀라 비틀거리는 그 순간 꽃들도 그 순간 낙화들도 움찔 몸을 떨고 있다. 가까이에 벤치가 하나 있지만 애먼 엉덩이 타며 앉지 못한다. 그때 떠오른 금소월래시 시 신달 꽃 사뿐히
엎치려 잡고 칼하지만 지 어디 크게 어디 크게 쉬운 일인가. 사랑한다면 어찌 갚고 할 수 있겠는가? 있겠는가? 그러면 어느 순간 내려다 본 발가락 엉덩 최대한 무리를 줄이고 싶으신다. 꽃길 걷는 건 사양하고 싶다. 그 대신 나비처럼 날아서 사뿐히 그대에게 가고 싶다. 아까의 섬세한 마음 느낌, 감성, 그 속으로 흐르는 아름다움. 볼 수 있어. 독자들은 이렇게 이 슈프레스 서술자는 낙화 속에서 꽃 밟는 걸음걸이를 걱정하고 있다. 꽃잎이 떨어져 낱낱이 겹겹이 수북수북 쌓여있는 꽃길, 거기서 발 디딜 틈을 찾지 못하고 있는 작가. 희고 둥글고 여리고 부드러운 꽃잎을 우악스러운 군홧불 같은 운동화로 어찌 밟을 수 있단 말인가. 지레 놀라 비틀거리는 작가. 그 순간 지틀거리는 마음. 그 순간 낙화들도 움찔 몸을 떨고 있다. 가까이에 벤치가 하나 있지만 애먼 엉덩이 타담에 앉지 못한다. 그때 떠오른 김소울의 시 진달래꽃 사뿐히 지루 가라지만 어찌 그리 쉬운 일인가. 사랑한다면 어찌 밟고 갈 수 있겠는가. 어느 순간 내려다본 발가락 엉덩이 최대한 무게를 줄이고 싶어진다. 꽃길 걷는 건 사양하고 싶다. 그 대신 나비처럼 날아서 사뿐히 그대에게로 가고 싶다. 작가의 섬세한 마음, 느낌, 감성, 그 속으로 흐르는 아름다움.
미적 가치를 마음껏 맛볼 수 있어. 독자들은 마냥 행복하다. 말세 독자들은 마냥 행복하고 독자들은 마냥 그렇한 행복 속에 잠겨든다. 독자들은 마냥 행복 향긋한 행복 속에 독자들 마냥 행복한 향긋한 행복 속에 잠겨든다. 마냥 행복한 행복 속에 잠겨든다. 여기까지 할까요? 여기까지 해요? 또 해요? 여기까지 해요? 여기까지일까요? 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 역발하네. 새벽바람에. 새벽바람에 칼날선 서리빨 짙푸른 새벽 상기도 휘감긴 어둠이 있어 하늘을 보며 별들을 보며 내어졌는 백화의 손길, 저마다 몸에 지닌 아픈 상처에 헐떡이는 산길은 멀어 봉우리에를 올라서면 바다가 보이리라 찬란히 트는 아침이 사오리라 가시밭 돌 사닥 찔리는 길에 골마다 우러에는 굶주린 짐승 서로 잡은 따스한 손이 갈려도 보시오 우린 서로 부르며 가자 서로 갈려올라 가도 봉우린 하나 피흘린 자국마단 꽃이 피리라 에서의 시작하자. 그대의 속에 나를 칼날 서리빨 시푸른 새벽
어둠이 있을지라도 하늘 보면 별 보면 떡이며 산길 가자. 봉우리 예 올라서면 바다도 보이고 찬란히 찬란한 아침도 온나 만날 테니까 가시밭 길이라도 굶주린 짐승 이 우러에도 서로 잡은 손길 갈려도 보시오 우린 서로 부르며 가자. 갈려져 오를지라도 봉우린 하나, 봉우리는 하나, 그리고 우리가 피 흘린 발자국마다 꽃이 피리라. 꽃이 필 테니까 그치요. 우리 끝까지 함께 한 마음으로 가자. 이렇게 외치고 있는 이쪽 하자. 예. 바람. 바람. 길을 잡고 싶은 것입니다. 이렇게 외치고 있는 시조가제의 바람, 고민의 성길을 기꺼이 그들은 잡고 싶어진다. 이 시에서의 시조가제는 버색의 속인 말을 고백하고 있다. 칼날선 서리발, 지푸른 새벽, 휘감긴 어둠이 있을지라도 하늘 보며 별 보며 헐떡이며 산길 가자. 산길 가자. 봉우리에 올라서면 바다도 보이고 찬란한 아침도 만날 테니까 가시밭길이라도 굶주린 짐승이 우러에도 서로 잡은 손길 갈려도 보시오 우리 서로 부르며 가자. 갈려도 갈라져
갈려져 오를지라도 봉우리는 하나. 그리고 우리가 피 흘린 장마다 꽃이 필 테니까 부셔 우리 끝까지 함께 한 마음으로 가자. 평화로운 그날을 맞이할 때까지 우리 함께 가자. 이렇게 외치고 있는 실조 화자의 바램, 권면의 손길을 기꺼이 독자들은 붙잡고 싶어진다. 자, 여기까지 하겠습니다. 네, 여기까지 하겠습니다. 네, 여기까지 하겠습니다. 여기까지 하겠습니다. 제실리아님, 교수님, 문우님 안녕하세요. 아정님, 교수님 안녕하십니까? 네, 문우님들 반갑습니다. 네, 세실라니 아정님 반갑습니다. 네, 세실라니 교수님 교정 감사합니다. 서정희님 안녕하세요. 네, 반갑습니다. 아정님 시심 대단하네요. 예뻐요. 세실라님 아정님 격려 감사합니다. 네, 리듬 아정님 리듬 시절 영상 시조 좋아요. 네, 아 세실라님 서정희님 반갑습니다. 아, 서정희님, 세실라님 수상 축하합니다. 세실라님 격려 감사합니다. 세실라님 성호님 어서오세요. 네. 자, 오늘은 여기까지 하겠습니다. 네, 여러분, 건강하시고 행복하십시오. 그리고, 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구문학상 2, 3개 이상 꼭 받게 될게요. 127세까지 건강 장수할게요. 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려주고 싶어요. 안 나올까요? 자, 작곡 두 곡 나와주세요. 나와주세요. 네. 네.